So hey guys, welcome back to my new video. Ma'am, ay sumo roasting video sa toro yan to niwa. Marang ma kuy Jessica da kuy roasting ma am toro yan do. Oto dumi talle po cho mo gi machin kang mo gi party se kuy reply pi am titan bai ta na. Aro Jessica di hen bi kuy gi Tripura gi kuy gi Durga ma hincha bi ma bi ma si thogli ba ko. Do mai video se reply pi ro yan to ni ba. Khra di kuy ri ko. Do si ma si matang ma adum na me. Ma si di ai style pa ni reply pi thar ge to ni ba ko. Ado ma'am loi phau bi odu anu bujang ta lagadi mayam kisan irongi video sibu noi ta lagadi like sum namjela mo subscribe namjela mo de magi video si ai reply pa jena is style pitara si hi mayam manipur gi mitei sinsina ne ngang durok sadurok pase kai no mitei aseng badi sadaning ma adu ngang durok pada loncok mata silam dain se ije kau kudra gani kau ni durga mai sabi kau kudra ku kota balo seni kita kaki tu mar video de ki amak no smile se wa kita koi ta i my go ngai kun ai wa kra ai ne nang se horuk pham je kadai dinu na sagi horuk pham je nang se kadai dinu kai no mitei se kai no nang khali se akari manipur silam dai ga palli nang aseng mani ban nang hoji hing nei nang koi roi nang a seng wani nang khangi ba hoji si yam ti di irang kali na ta ami asom da mi mathawai khubak da hap kan na ma ma khun gang da mi scenery ga mi jum mai chan adu gi sarak chese nang si da mu manipur siram dai kai na adu lo ga moi na nang on comment pi dei jikari gi nangi video dogi kana dogi matung ina pirin to nangi video do kai no ne a akoi nupa chi a ina nungsi u bhai bhai nungsi ina kolo u bhai bhai kole haba dogi video do natro je go cha dogi video chi ma namai ne to udna wa namai di pa ko bidim se le adu lage nasika ai bra kai no do san dai yang do iru dai yang no yang chal lage adu le pak su pa de kwaim cha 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 san no athi wa do ngang ne nang asi nang nang ai ne siram dai sing se moi nang ngang thro pa de di do na te ne akoi mayang lam gi mitai akoi na ril cha ba se noi jeng bu wen haira pro khoi na ha jeng ne ri jeng anu noi da kana no chorong kola de de khoi je jeng ba za de na hai de jeng ne ri jeng anu ne na thau le tren na wang ang de wati chan ri do mi ma da mo ro de tha tong no chong ba jai ma thu bang sa ba thang ba jai ama sa ba ama ro mai pe ma mo ro de heli li thak lai se akoi jidi akoi shona kan de khatang kan ni ri thang lai se akoi mi de khatang kan ni ri thang lai se ngi mo ro da di second second gi ni ri thang lai se aduga mo ro gi no noi da nga si jbu na khoi ne pata ba comment ma da taw ro ba ne kali mathau sta dai ba akoi na kai mathau ta na noi da akoi na comment phata ba to dai ba mai mai gi kai no di tele ni mai mai kaki nangi tele na hai do ase ro thamui se nan nong si ra ba pa pa na lang na bani ta ba bu nong ni ra ba kai na mai sa lang na bani thamui se nan nong si ra ba sijing wa ba sijing wa nang na mayang oi ramo kuli oi ramo kulandri oi ramo hau mayang ato ba to po oi ram taro ba khoi na kai dobi kamen tha dui no ba kai jum darkar ta di noi na te na kano phamung do oi gera ma pan do noi to ning to ba noi se mai tei pal le ba mai tur ngang ni ba ha ma du su ngang du su mi khoi nu pa ji di ai nu si ha gi nu si ha gi nu si ai nu ko lo ha ba ko le ro thangali do na ti noi gi laika ai du da ahan palang mari angang palang mari nang gi video se ngai ko ne ma chi mnao yeng ba ya ga ba mama ma cha yeng ba ja ga ra ba na te na sa na khang ga dam ni ba ha adu oi da pa ta ba noi na te na ta ta ba ta ba public social media ra thogle har ga nam ma ga kana na bit comment charo de bisi ha am ta khanyo adu lagan nang gi chahi ma tang do am ta ji ngo ba chahi di akho ma ma de halang mani nang yaad re ne am ta bi lirin loan gro khui re ne adu ma de ha di chi ke ke re de ngang na ma ngang ba hi cha bi ma bi je mayam apham dai amukhan na khoram jari mayam ai na hanju chengdok cha gare ai na sagi ba dil lo ai na soi gare ai na ai matam dugui duga su ai ril lo sa ba ga khudak tai ril lo katha cha gare ai soi ba jaw re ai na upa man hai rak padagi do ha na su ai na han khudak duga su ril sa na hai ja gare ai lan gare ai na lo ngasi su mayam apham dai amukam hai jari ai na imale ba manipur pak na hangang u base ai gi asoi bani khoi ka ki ji samai to seng do re ye ko seng do ge khoi ni pa di ko lo ha ko lo dumai na haji moi matei manao noi natei nao da phatina tau da ba dumai thabak tan social media ul laga do bet comment chare do manipur pale do siram dai manipur palle ko dumai pal laga do lambi bet comment chare do laga mi bet comment chare manipur pale mi miam na mai matha da video che manam che nang tha da video che manam che me ko aro nang na sana yaad re do lo sheng dori e ko ai thagali na sheng dok pai damak ta dumai na sheng dore sheng dor ka andasu akam nang se like subscribe view jam na bia na ji na sagi ikai ki si loi tha do e ba loi na kaim khang dre ne mathang adu gi reply da kam tawre kam do dum ai ying ning dre adu loga nang si Tripura gi ni ko ai di
ติปุระสุแม่อําเลยคนไม่ตีนิ่งบ่ตัวละก็คุยกิจนาวสุแม่อําจักกี้หัวจิมพัลจักกี้มณีปุระจักกี้ก็กันอิมาลัยเบ็ดมณีปุระกิดมักตาบริขุนงาปยาวเรียมมันลานสิลุยยาวเรียบะตัวมวยนั้นสมัยตัวละก็นั่งนักกะรีกินอวบสิเดชิรัมได้มณีปุระปัลละก็เลยดิฉันนั่งมาชานั่งตั้งขันเจ้าบ่นะที่นั่งมันน่ะคุยกิสุขเจ้าระบะติปุระอันตาริบะไม่ตีสิลุยเนี่ยจินดาจินดาฮัลลิชิกะรีกินอวไอ้กี่วิดีโอโดนดิเลตเอาทุกการสู้อะดูวิดีโอโดนี่นะเชฟเต่าระกาดูไว้ดูกันตาหันเจนหันเจนนะคุณโดนมีตกตอกตกตอกถิ่นนะชาชาอะไรขนาดนี้วิดีโอมวยนะชาจะไปดิลูดิมวยตัวภายในเลยนะไปตัวอีนัตโตฮะอะคุยบูคุณโดนเป็นถิ่นเจนนะระกามวยงานกันมวยช่วยไลค์คอมเมนต์แชร์แชร์ไปบ้างเจนนะไปนัตโตอีดอชาวไปดูดิมาเรียดมารูปันเดียร์เชฟชุ่มมันชาวไปสิเนี่ยกระดิ่งงานเต็มกระดิ่งงานว่าเดบมพมานาคังกรดิอะดูกูจะงานกันเลยนะไอ้ช่วยมวยนะมวยนะไม่ยอมงานมาปัดดูดิเนี่ยดูดิปักปักติฮะมวยนะงานมาปัดดูกิมาตุ้งกินนะชาวนิ่งนะไอ้นะคอมเมนต์ดูฮัลโหลบักกี้ฮะคอมเมนต์ดูฮัลโหลบัดดาชาวไปดูดิขัดตั้งเอาช่วงเนี่ยมาพมานาคังไว้เดี๋ยวนี้มากระดิ่งหายดีกระดิ่งหายด้วยทุกครั้งกับนี้ดูกูจะไปดูกันมีปุ่นมังดูกูจะไปดูกันมารู้ไว้นะดอ่ะ warning กันนะน้องพี่ดิฉันสิเดี๋ยวไม่ดีไอ้บุคคลมันมีจักรมันสกทานจักรมันบิดอสากระเกะฮะจักรมันบิดอถ้าดูมันเดี๋ยวมันจะนงกันน้อยอุปนงกันตัวไอ้กิริลเมียตัวจักรมันตัวไอ้เนี่ยพัฒนาพัฒน์กันตัวตัวที่ไหนน่ะดิฉันกิบจ้าวีบะรามายณ์ยิงดอกลูกเด็กชิตากันนะน้องให้บุกิแตกนี่นังกี้บิดอจิตุอาศัยเลยดูจักรมันบิดอนะนั่นนะคุณต้องกิจตัวนี้ตัวใครน้องมิตรกันจังกิตัวนี้กันนี่นู่นเหรอนายคนนี้นั่นมาจะต้องจำอีกไอ้ขังเด็กเด็กกันอีโน่บ่นาทีว่าจุ่มด่าฮันนัมล์ปารมงันนี่นะจ้านะสู้สิงเลยงูนี่นุ้ยมามุ้ยมามังเด็กกันอีกไอ้เหี้ยว่านั่นนี่นะกูบอกนั่นนี่บอกโอ้ยกระนั้นจ้าสิงเลยงูกระปุ๊บตัวมุ้ยนะกันมุ้ยมามานะบ่มามานะบิชิงมามังเด็กวิดีโอทักบ่มาทำเด็กนั่นนะจ้านะสู้สิงกีมามังเด็กกันนั่นจ้านะสู้สิงกับวิดีโอทักบ่มาทำเด็กมุ้ยนุ้ยป้าป้ากับมามังก็สิจงดูเรดูกันมามานะอุปเรดูสิจงดูปุ๊บพัจจันดูอะคุยป่าวงกันอะคุยนุปานี่เพิ่มนี่ดูไอ้นี่คุยเลวหาไปคุยเลยไอ้นี่นุ่งชิวให้เป็นนุ่งเสียตาดิเฮ้ยดังนี้ดั้งชาอีดขันดั้งตาสนะจ้าหน้าชุดดูกูดีขันดูดันอะไรนั่นเนี่ยมวยมาสิกกำไรเลยเรื่องวันนี้มาสินวายกันเนี่ยนั่นจักรนะเฮ้ยไอ้ยามหันิงเดไอ้ยามหันิงเดวันนั้งยังไม่เตยก็ยังดั้งดิบพัจจันปลายปีนั่นตัวขัดตั้งอีกไกลขังนั่นเสียบะนั่งเยี่ยงวะบะนั่งมวยน่ะถูกจำนั่งหางเงยเสียมวยน่ะนั่งถูกจำนั่งหางเงยเสียกันนั่งลานบะกินเนี่ยบะมวยน่ะกันตัวริดดออะดูเรื่องไลค์ subscribe view ยามบะกินนัดตีบะนั่งตัวอีดูเนี่ยบะไลค์ subscribe view ยามนั่งดมกต์อีกไกลกี่ท่าดูกันสมัยนั้นจงถูกริดดูอีกไกลนั่งยันต่อยามโนกุนกเซนิงิมณีปูร์กิมีสิ่งเช่นมณีปูร์กิมีไม่ได้เชงบดีซาจันิงิบะลวนนะคอยดีมายังมาพมนั่นเลยแบบมิเตนะคอยมิเตรวนนั่นเจคาราสิกเกนโตรีมารักแต่มายังลวนจันเฉลี่ยนะมวยนะคอยจะนกนาดีบะนกนาดีบะนกนาดีบะใครให้รู้นี่อะดูกะมวยนะเฮลินเน่ลวนจบซีซันอะไรบะมีหังบะงั้นสิบ่าวดัมมานิปูร์กีมีสิ่งนะใครน้อยกษัตริย์น้อยกิติปรากีน้อยมายังอะดูใครมวยนั้นล้วนขวัญนะบิดวมต้องเชื่อมขีบเรียวบ่อะดูหาได้ยังไงฮะไอ้น้อยที่มายังคนงั้นเหรอดูมันนะบิดวมต้องใครมักพมต้องยาวบ่อะบ่อะดูใครมตาดิพาร์เอคุยสุขกันต้องเก็บไอ้สามสุขกษัตริย์นี่ก็ไอ้สิมานิปูร์กีนั่นจะมายังก็ไอ้สุขมานิปูร์กีนั่นจะไอ้สากษัตริย์นี่นั่นตีบ่มานิกีมานิปูร์กีมีนะล้วนขวัญนั่นจะบิดวมต้องเชื่อมขีบนั่นตีบ่ก็ไอ้ที่มาอีดูลานบักกินเนี่ยนั่งอีดูลานบักกินเนี่ยบ่ข้างบ่มวยนะชาวเรียดูข้างบ่อะดูสุพัฒน์นั่นสุอีกไก่บ่นั่งสิติปรานั่นจะนั่งงั้มนะติปราลอยเชียนทะเลตาเชียงนายกลอยนี่เชียนทะเลนั่งงั้มนะอันตั้งขันตัวยิ่งเสียไอ้น่ะหายอยู่ไอ้ที่ตาแล้วก็ที่ติปราได้เลยไปชิ้นเอาปุ่นอันตั้งอาศัยกี่กักกี้เสียอันตั้งเอชันโลบิโอกำไม้ไฮนี่มาเสียพาสูเชียงดูเลยอะตุ้มมาตัดสูตุ้มมาอยู่มาจริงๆอะตุ้มกันเลยมาเสียชุ่มมันอีปูร์กมาหน้าเนี่ยนี่มาหน้าเลยเรียมาเสียการีโนมาใส่หัวรุกพมก้าวเรียมาเสียการีมาเนี่ยเอ็กซ์เพลนต์ตัวเนี่ยแกงขังเดเรอะดูอะดาไลดิกากินังกีรีพลายปีบันจินนังกีตินกันจะปุ๊บแต่หินจ้าพี่นังบ่พี่นุ่งกีวารีซีซันเนี่ยไปชกตั้งนะพี่รอนเช็ดนะแล้วก็พี่รอนเช็ดตะบะก็จับมาในมวยในรอนทุรกมารอนหิมจีดีมายามอะคอยดารีอะดูนี่อะดานี่ในงังซารีมิเตยซาจันิงกันเลยขวัญซันิงกันเลยในงังซารีอะดูก็มวยมิเตยเสียงบ่โตมานิปุริมิเตยเสียงบ่เจยอะคอยดารีเนนกนารีอะดูกันเนี่ยมวยดีพัจนาบันนามาชินกามบัสินามาชินกามบัสย์อะคอยมาขมยังเลยอะคอยมายังเลยบักกิมิเตยนะสุจามาชินกามแต่กินตุมวยมิเตยเลยบักกิมิเตยสิงสิดีมาชินกามบัสดีมิเตย pass price ปีบ่เจยมายามวยดา
สักสิ่งดูนะคอยตะกันนกน่าชาดิให้เรนสักกี่ดีก็อิงคัมพิวเตอร์เรนว่าเสียงมันอีกบ่ชาลอยเดบดูดาหินจามีมันบินนั่งกันอิงขังเราสักกี่ดีสักนั่งมาสักกี่สิบปีเลยบินดีเนี่ยชุกเจ้าอุ่นนับเส้นเลยอีรวยยานเนี่ยไม่ยันฉันเลยก็ดูเลยก็ความจะฉันเลยงั้นฉันยังงั้นจะไม่มามีเดียจะโซเชียลมีเดียจะปุ่งน้อยเลยเรนเนี่ยไลค์วิวสับสไครบ์จังนะไม่ดมักตัวปุ่งก้าวๆนั่นเองนัมเบอร์วันนั่งเลยบ่เสียงมันนั่งยิ่งเจสิก้าตึกเห็นบินปีนี่นั่งสิน้ออะดูดูนั่นนี่เนี่ยน้อยไม่เตยลำกี้ไม่เตยสิงเสียไม่ยังเลยบักตัวลากะอาการอะไรอยู่ด้วยมีไม่ยังมารุนงานก็คารีโนงานสิบุคารีโนตัวสิบุพมารังกันนะอาก้าเลยด้วยอ่ะคอยไม่ยังลำเดลี่ชูปกเชอร์ชูอ่ะคอยที่เจ้าทุกใจไม่ยังมารุนซุ่งงามใจฮินดีมารุนซุ่งงามใจมารุนพูดน้ำมักจะซุ่งนะบักที่ขาจิงงามใจอะดูดูนะอ่ะคอยที่มาจะสามพมเชอร์จะคอยที่น้อยที่มันอาก้าเลยจะเดน้อยที่คารีไฮโนคารีโนตัวสิบคารีขังเดนเนี่ยตัวนั่นนั่งวารีไฟจะสวยเลยก็นั่งเสียงไอ้ชาวเลยไอ้ชาวเลยนั่งวารีไฟจะนั่งสวยเลยนั่งเสียงนี่ฟารีเนี่ยมันอีกปูร์กีมีสินะอาดูฮินดีเลงก์ยูสต์เอาดิว่างงังนั่นดิไม่ยังลงงังนั่นบังงังนั่นดิอัตรามวยขังดินัตราขังดิมวยขังไปอังกฤษการงังเจอดิไม่ตัวงังเจอดิอัตรามาปานทัวร์กันมวยขังตาแล้วนะไอ้นั่งวันไฮเก็บนั่งเสียหัวจีเสือเลยไม่ยังลงงังไปในฮินดีงังไปในนั่งอัตรามวนขังเก็บเจริญเจเนซิเจเนซิเจเนซิเจเซาท์นาดอินทร์ชันดลีกระทักรถชันดลีกระทักรถชันดลีหายตาลีนั่งซีนั่งมายังลงงังเลยแกกักูบาลาซีนีบัดไข่ซีนีแกกันเลียข้าวหน้าข้าวเลียนตอนนั้นขังกันนะขังลุงเลยขังงวยบ่อาดูนั่งซีเนี่ยกาเลยตาโมยเดชะละกันอาโมยเนี่ยชันดลีตอนนั้นอ่ะหายตกตาบ่ดูไม่เนี่ยบ่โมยอาดูมณีปูระไม่ตัวนั่นมณีปูระกันที่ปูระกันมายังลงยูสต์เอาดีอ่ะเดี๋ยวก็เดี๋ยวซีจินอะไรดีบ้างเดี๋ยวฮินดีซีจินอะไรดูนั่นมวยขังดีอ่ะดูนั่นก็ยังกวาดทะเลงางอีกไอ้ชาเนี่ยไอ้ทากันลีมายังลงจุขังยังไม่ตื่นว้าสวยเนี่ยนั่งยาดีเนี่ยนั่งจัลลุระจ้าสาวแต่จัลลุระจ้าอ่ะดูก็นั่งจะไม่ยากอะไรอย่างมวยตันเดลี่เราตายอยู่เฮ้ยไม่ท้าบีไอซุปซับพังจะดูดีมาท้าบีไออิสมามิงกันดิเฟซบุ๊กชิกับพันเจ้าทุนกระปุ่นไม่ท้าบีไม่ท้าบีมิเซปีกุกจักปีกงเอาทุงเอาบีมิเซบ้าไอ้เงาใส่ให้รู้จุ่มบ้าไม่เสียเขาไปชาตานะไว้เนี่ยไลค์ครับพังนะไปดมักต์ subscribe ครับพังนะไปดมักต์ view ครับพังนะไปดมักต์ไม่เสียงานิ่งมาต้องงางเลยเรียบบ้าอะต้องงางอีวันชิกไก่โน่นขังเรียบบ้าข้าวนายคนไอ้อันตะขันยงเจอิรังกิบขังกันระมีจุ่มไม่สังนารีมีสินารีก็อะไรเดียมีสินารีไม่ทำการต่อนารีบ้าอะดูกิบขังกันระดูกันนังกีลานะมะอ่ะคุยไม่ยังกีลานะมตรงอะไรนังกีลานะมตรงอะไรก็ไม่ตัวเชนนังกิเชอะชีจูเดรสก็จีคงดูกะไม่ท้าบีไอ้ไปใช้เจงดูดีก็ไม่ให้นะเจ็บก็อิสลอยได้ลอยได้มารอนชูรอนชีพันจะไปกี่มิงนี่มายามาดูไฮน่าฮาริลมารักตัวไอ้ตัวก็มายามาดูไม่เนี่ยไม่เนี่ยมันทวนตัวลักไปตัวไอ้ตัวกันเนี่ยงั้นสิไอ้เนี่ยไปซาลูทุกจะแก่เนี่ยคนน่าจะรีเซ็ปไปซาสังกะเลยสิมายามาดูไม่เนี่ยจำนะไฮบิวก็มีเซปีไอเซอติจูอะติจูเซปนั่นเนี่ยริลซาจะเล็กแก่อะติจูท่านั่นริลซาจะเล็กแก่อะเซียงบันเนี่ยอะเซียงบ่ไอ้เฮียหังเจ็บไปซาลูทุกอุดอร์เลยจากชังชาราสิ่งใดก็ไอ้ขังเดี๋ยวหิดักเลยใจเราจะมาเนี่ยมายามนะแกมกับเบียดกับเอ็มพีกันละงานกันละใจกันละนุ่งซีดนะบุฟ้าจันนะมาวันเดียวฟ้าจันนะว่ากันนั่นตัววีกันละไฮบีกันละก็ยิ่งขังกันเลยมาสิประชาตาละกันขั้นเลยมาสิประชาประชาตาละกันขั้นเลยงานนิ่งมางานโอ้ไอ้ทบทวนนี่มายามนะงานก็เบียดกับเอ็มจามันก็บิวจามันก็ไอ้กี่ดีกันนะไอ้กี่ดีประชาพังเงี้ยนะฟ้าจันนะขังเงี้ยขั้นขั้นเลยไอ้ว่าไอ้แกบอกเจไอ้ชูนั่งยิ่งจะเหี้ยอามาเข้าอย่างวันนี้วะก็อ่ะคุยดินุปานี่วะดูนุยนุปีนี่ก็อ่ะดูไอ้ตาอาหันก็อ่ะคุย respect ตัวดีก็ไอ้เจ้าดูสุด respect ตัวไอ้เจ้ายำนุ่งซีนี่ไอ้เจ้าก็ไอ้ก็อ่ะดูวิดีโอเชื่อมมันทำไมยังก็เชื่อมบิวงาฮักกี้ไลค์วิดีโอไลค์ subscribe บิวจำนะวิดามักตัวดูไม่ตัวบีกันโอ้ไอ้เจ้าน่ะพัจจันทร์ดมเชื่อมบันอ่ะมาสมพัจจันทร์อัตโตปสมกันตัว support ตัวมันปุ๋ย support ตัวบิวอัตโตปวิดีโอเชื่อมบันพัจจันทร์เชื่อมบันอ่ะไอ้ชามักช่วยไลค์ตัวบีพันธุ์ไฮเกอร์บดอีเจดูอันนั้นตอนนั้นเดี๋ยวจะชิลล์ก็กว่าเหตุการณ์จะกับสายละก็อันที่ว่าอันตั้งขันยังว่าอีเจนั้นพันธุ์ลาเลยว่าไอ้นั่นขามาไอ้กี่บิดโอเชจียงตาละก็อีเจกี่อันตาบุไอ้บิวก็ตัวไอ้นั่นงางบดเห็นจันนั่งงางบดตาละก็สู้อีเจไอ้ชูลาลัมตาดีพันธุ์นั้นคอมเมนต์ตัวบีร้อยงางเชลลาละกันตัวไอ้นั่นขันยังบดไอ้นั่นงางเชลลานบัมบ่ยาวเดียวอีเจนั่นลานบันนี้ว่าก็อีเจ
โซเชียลมีเดียใช้จอบริมีปุ่นมาอีเจนไปทำไมโฟนเลยไปในมีไอ้คนเดียวจะโจ๊กโจ๊กว่ายูทูบเบอร์แม่อะไรนั่นนี่ปุ่นนี่ไอ้เด็กน้องนั่นใช่ไหมอ้ําโจ๊กโจ๊กเลยมันนี่ไอ้เด็กพวกตัวนุ่งชินาเชียบอกว่าอีเจกิอันตาสิขัดตั้งกิอันตาอะไรกิบิดโอสิยังขัดกิอันตาบ่เยอะนั่นเอางางมาได้สาววิกันเนาะอ่ะตัวคอยสาววันบุตรถ้วยกันนั่นนั่งงางอยู่ได้ยืดปลายพายันปีเจ็บนี่ก็อ่ะตัวอีเจนั่นหลานไปนี่อ่ะตัวอีเจกิอันตาโรอาศัยใจยามายามายาพูดหน่อยมาให้ไอ้เสียจิงกะลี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 เนาะไอ้จิงจะก็ได้กะลีกันเสียช่วงจังทุกเราจิงจีทุกเราเลยจิงจีบุกะลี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 แต่ให้เลยแค่นี้ก็ได้เดนกะลีโตก็ได้เดนกันจุกันเดบจิงทุกเราเดบจิงจีทุกนับไปเนี่ยแต่ช่วงคนนี้ก็บริลินเด็กีบริพลาสเด็กีเบสเลนเด็กีเตยนะทุกเรื่องสิ่งก็จิงกะลีจิงกะลีแต่ให้จะก็ได้เนาะจิงกะลีก็ได้เนาะก็ได้เนาะจิงกะลีตัวจิงกันบีกายเลยเนาะให้มาไอ้หน้าหัวจิกตีเจ๊กันนะดูนุ่งสีนะก็เรื่องมาหัวจิกีมาจิงกี้พูดก็ได้เนาะบุรุษลาชบุรุษลิลุยกันนะไม่ไทยเราทำเล็กกันนี่สิวะไอ้มาที่พี่ดูเฉยมากี่มาทั้งนายนะสมัยเฉยมากี่เนี่ยบอกว่าอ่ะตัวมาทั้งเนี่ยว่าตุ้งกี้มาตุ้งกี้ในชีวิตปลายปีเจอคนมาเสียยาเลยมาเสียชีวิตตุ้งกันมาจะมีอะไรเสียช่วงยาอย่างเลยยันตาโรนังยาโรตังนังยาโรนังลอยเรนี่นังนะเขาจีไลค์ซับสไครป์วิวจานเอาไว้ดมกันเด็ดตัวเด็ดรีพอร์ตจานเด็ดเลือดตัวกระดิ่งนังนะมุกตัวดูจีคำอันตั้งขันจีวันเนี่ยอีจ้าชั่วพอเลยอ่ะ plus นังนะตันเจอรีแบบวิวจานลุจักขันเด็ดอันตั้งขันจีวันเนี่ยยันตาโรใช่ตัวก็ไองานกี่ปีแล้วแม่ช่วยบ้านแบบยาวตายก็สมัยแม่สมคอมเมนต์ให้บิดมือไอสมจำถกเจอร์เก๋อ่ะตัวเด็กกี่ดีอ๋อจุดอีเจดูช่วยกิบิดูเสียยังก็ยันตาบุเวอร์ชันโอมาต้องเนาะพัจจับบิดูเชมบิโรพัจจับเชมบิโรไอชูซัพพอร์ตตัวกี้คนพูดมาซัพพอร์ตตัวนี้ไม่เต็มมาเช่นนี้ลอยตรงนั้นตัวนี้ตัวกระชุ่มนั่นเตะอ่ะตัวแม่ยามกะรีมันนี่พูดได้ชูยังบีไปจีนเอาแม่ยามมันมาเยาะเลยก็อ่ะตัวมวยชูไองางมาเช่นช่วยบอลลานไปเยาะตาก็สงักพี่โอแต่เมนั้นตุ้มตัวไอซาสุ่มลาช่วยตาช่วยแรงเชียงตกจระเข้ลาเลยหายจระเข้แล้วแม่ยังงั้นสิดีวิดีโอเสียสวยสมรู้สมรู้จะอะไรเนี่ยหน่วยตาจีไลค์ตัววิดีโอมูสับสไครป์ตัววิดีโอมูก็ดูเด็กดีมาทั้งหน่วยมาวิดีโอชมพูลักจะอะไรบ๊ายบายมันนี่ปุริมานะยัยไป